เฮ้ย เดี๋ยวหาปิ๊กก่อนเน่อ เดี๋ยววันหน้าค่อยกิ๋นตวยกั๋นใหม่เนาะ จะฟั่งปิ๊กไปไหน แต่ลูกไปหาลูกหาเมียสลวดคิงอะ ฮาฮู้จักคิงตั้งแต่น้อยจ๋นใหญ่ บ่าเดี่ยวคิงเป๋นคนจาอี้กา บ่าเดี่ยวอะคิงเป๋นคนกั๋วลูกกั๋วเมียไปละก้า บ่ใจ้จาอั้น ย้อนแต่ก่อนเนี่ยฮาเนี่ยมันบ่ได้เรื่องบ่ได้ราว บ่าเดี่ยวเนี่ยฮาน่ะก็ใค่เป๋นคนใหม่ บ่าเดี่ยวเนี่ยฮาก็ใค่เอาใจ๋ลูกเอาใจ๋เมียฮาพ่อง เน่อ เดี๋ยวหาปิ๊กก่อนเน่อ ฮาว่าบ่าน้อยมันบ่ใจ้อย่างแต่ก่อนแล้วเน่อบ่า แล้วเป๋นจาใด ฮามากิ๋นเหล้ากับหมู่คิงเขาเนี่ย ก็ย้อนจะหนีปัญหาตี้บ้าน หนีหยัง หนีเมียกะ เออ คิงได้ยินเปิ้นอู้กั๋นก่อ ว่าพายุยักษ์จะเข้ามาตางบ้านเฮาอะ เจี้ยฮะกะ พายุยักษ์จะเข้ามาบ้านเฮาแต๊ๆ นะบ่า กูเตี้ยได้หันก้าในละครนะ บ่าเดี่ยวนี้จะได้หันแต๊ๆ นะกะบ่าเฮ้ย ไอ้สมหวัง ยามน้อยฮาว่าคิงถ้าจะบ่ค่อยได้กิ๋นป๋าบ่า มันหาวแต๊ๆ คิง ฮาหยังมาก้ายฝนนี่ แต่ว่าตกมาอะหยังปะล้ำปะเหลือก็บ่ฮู้ โอ้ คิงจะไปมาอู้เรื่องฟ้าเรื่องฝนอะหยังบ่าเดี่ยวนะ ฮาว่าลืมปัญหากู้อย่างดีกว่า เฮามานั่งกิ๋นเหล้าตวยกั๋นหื้อมันม่วนใจ๋ดีกว่า มา จน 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 แก้ว อะหยังหั้นอะ เข้ามากิ๋น โอ้ ไปแต๊ไปว่า ก็บ่ปิ๊กบ้านปิ๊กจอง อย่าไปปากนัก เอาข้าวแลงมากิ๋นเร็ว ๆ กิ๋นเหล้ามาแล้วก้า อ๋อ หักเรียบ จิ๊น จิ๊นมีไหนล่ะ นี่ก็น้ำพริก จิ๊นก็บ่มี ใส่พ่องบ่ใส่พ่องนักอะจิ๊นอะ สตางค์ไว้ไว้ใจ๊อย่างอื่นพ่องก้า ตังค์อะหื้อตึงวันมีไหนหมด เมาแต่เอาไปเข้าร่างเข้าทรงอะ แม่นก่อ เอา เนี่ยตึงวันนี่ก็เนี่ยเปี้ยบ้านเนี่ยก้า จ้างเปิ้นไล่ผีไล่สางออกบ้านอะ สูเมาก็หักเรียนเหล้า อะหยัง ฮะ มึงว่าอะหยังน่ะ ฮะ ตึงวันน่ะ ฮากึ๊ดว่ามึงเป๋นผีบ้าแล้วนะ มึงฮู้ก่อ โอ้ เป๋นผีบ้าดีเหรอ คิงหักเรียนเหล้าก้า มึงเอาหยังน่ะ ฮะ ฮะ บอกไปย่าแม่ เอา ออกไป ไอ้ขี้เปี้ย อีกไปเลย ไป เก้า อี้หยังมาเข้าไปห้ามป้อ ตั๋วเป๋นลูกผู้จายน่ะ ว่าอะหยังตะเกียะ ฮะ ว่าอะหยัง นี่ แล้วนี่เอาตาไปหักเรียนเหล้าก้า ฮะ มึงว่าอะหยัง ฮะ เอาเนี่ยครับ หึ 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 ก็ว่าไอ้ห่า ก็ยังได้ยังมาไล่มาเลียเนี่ย ก็สะดุ้งสะเดนบนอะ สวัสดีค่ะ ขณะนี้มีรายงานด่วนทางสภาพอากาศเข้ามาว่า พายุไซโคลนที่แยกตัวจากพายุไต้ฝุ่นที่พัดผ่านทางตอนเหนือของประเทศฟิลิปปินส์ จะเคลื่อนตัวมายังภาคเหนือของประเทศไทยในคืนวันพรุ่งนี้ การเกิดพายุในครั้งนี้อาจมีสาเหตุมาจากภาวะโลกร้อน หรือมีการเคลื่อนตำแหน่งของดวงดาวต่างๆ จะเห็นได้ว่าพายุครั้งนี้มีความรุนแรงมาก เพราะฉะนั้นขอให้ทุกท่านเตรียมพร้อมรับมือกับพายุที่กำลังจะมาค่ะ โอ้ แล้วเฮาจะเยียะใดน่ะ โอ้ แล้วจะไปสนใจ๋อะหยัง เฮาเยียะหยังบ่ได้สักอย่าง แม่มัน ตะคืนข้าฝันบ่ดี ฝ ฝันว่าพายุไล่ตวยก้นข้าสู เออ สูต้องไปสะเดาะเคราะห์หั้นเน่อ เดี๋ยวก๋ำเวรมันจะตวยตันนะ เดี๋ยวใค่เกียมครัวไว้เฮ้อ นอกจากนั้นกำแพงและหลังคายังต้องสร้างให้เข้มแข็ง เพราะลมพายุจะพัดแรงกว่าปกติ พายุไต้ฝุ่นความเร็วสูงที่ก่อตัวขึ้นทางตะวันออกของประเทศฟิลิปปินส์ เป็นเหตุให้เมื่อคืนที่ผ่านมาทางตอนเหนือของประเทศถูกพายุพัดกระหน่ำและเกิดน้ำท่วมฉับพลันค่ะ นอกจากนั้นยังมีพายุไซโคลนลูกเล็กแยกตัวออกมา และกำลังมุ่งหน้าไปที่ภาคเหนือของประเทศเวียดนามและประเทศลาวในวันนี้ คาดว่าภายในคืนนี้จะเคลื่อนตัวเข้ามายังภาคเหนือของประเทศไทย และตามมาด้วยพายุลูกใหญ่ในคืนวันพรุ่งนี้ค่ะ และต้องตัดแต่งต้นไม้ตี้ใก้บ้าน เพื่อว่ากิ่งไม้จะได้บ่ตก ลักษณะการก่อตัว ฮัลโหล เกด ว่าจาใดลูก แม่ ตางได้ยินพายุว่ามันจะเข้ามาตี้บ้านเฮานา อ๋อ ก็น่ากะ แม่หันข่าวน่ากลัวขนาด ผ่อตั๋วเก่านะลูก แล้วอยู่ตังปู๊นเป๋นใดพ่อง ตำเพก็บ่เป๋นหยังแม่ แล้วตังบ้านเฮาลอ น้องถ้าจะปิ๊กบ้านนา เผื่อจะจ้วยอะหยังได้พ่อง น้องเป๋นห่วงตังบ้านเฮา อ๋อ จะมาเยียะหยัง อยู่ตังปู๊นก็ดีแล้ว โอ้ แมวห่าเนี่ย นี่หาป้ออย่างนี้ เยี่ยวใส่หัวผีหอผีเฮียนแล้วก้า มีคำเตือนจากกรมอุตุนิยมวิทยาว่า อาจมีสถานการณ์น้ำท่วมหรือดินถล่มในพื้นที่ภาคเหนือของประเทศไทย สำหรับพื้นที่ที่ได้รับความเสียหาย ยังไม่สามารถสรุปความเสียหายได้ในขณะนี้ น้องเกด อย่างไรก็ตาม เจ้า เจ้าแม่ อั้นเอาเต้าอี้ก่อนบ่ แล้วเดี๋ยวไว้น้องจะโทรหาใหม่ จะไปลืมเน่อ ถ้าน้องจะก๋างจ้องนะ ไปตี้ก๋างในบ้านเน่อลูก ชาวนาให้เตรียมพร้อมรับมือกับความเสียหายที่อาจจะเกิดขึ้นกับพืชผลทางการ โอ้ น่ากลัวขนาดเลยอะ เยียะจาใดดีเนี่ย นั่นน่ะ ก็ลองกึ๊ดๆ ดูแล้วอะ ว่าเปิ้นน่าจะปิ๊กบ้านไปจ้วยป้อแม่เตรียมตั๋วก่อนพายุจะเข้าอะ แล้วผู้จัดก๋านจะยอมหื้อตั๋วลาปิ๊กบ้านกา ตั๋วก่ำลังมาทำงานใหม่นา เปิ้นก็บ่ฮู้เหมือนกั๋นน่ะ แต่เปิ้นว่าเปิ้นถ้าจะลองผ่อ แล้วถ้าเปิ้นสามารถใจ๊ความฮู้แล้วก็ประสบก๋ารณ์เกี่ยวกับก๋านชลประทาน แล้วมันสามารถจะจ้วยป้อแม่เปิ้นได้ เปิ้นก็ต้องเลือกครอบครัวเปิ้นก่อนน่ะ ตั๋วกึ๊ดถูกละ แต่จาใดเปิ้นก็หวังว่ามันคงจะบ่กระทบกับงานเนาะ มา เปิ้นจะขอหื้อพระผู้เป๋นเจ้าจ้วยตั๋ว องค์พระผู้เป๋นเจ้า ขอหื้อสติปัญญากับเกดตวย เกดและครอบครัวของเกดต้องก๋านแนวตางก๋านแก้ปัญหาและก็สันติสุขจากพระองค์ ขอพระองค์ได้โปรดเมตต๋าหมู่เขาตวย ไป เดี๋ยวเฮาไปหาผู้จัดก๋านกั๋น เปิ้นจะบอกผู้จัดก๋านว่าเปิ้นจะเยียะก๋านแตนตั๋วเอง โอ้ย ขอบคุณนักๆ เน่อตาน ปี้ทิพย์ ปี้ทิพย์ ผู้จัดการคะ จะเป็นไปได้ไหมคะ ถ้าดิฉันอยากจะขอลางานสัก 1 อาทิตย์ไปช่วยที่บ้านของดิฉันน่ะค่ะ ฮะ คุณล้อผมเล่นหรือเปล่า อาทิตย์หนึ่ง ช่วงนี้บริษัทของเรายุ่งมากๆๆๆๆๆ แล้วอีกอย่าง ผมก็เพิ่งรับคุณเข้ามาทำงานเมื่อต้นปีนี้เอง แค่อาทิตย์เดียวเองค่ะผู้จัดการ ดิฉันเต็มใจที่ทำงานชดเชยชั่วโมงที่ขาดไปของเกดเองค่ะ นี่คุณ ผมขอพูดตรงๆ นะ ว่ามันไม่คุ้มกันหรอก ผมไม่เห็นว่าคุณจะช่วยอะไรเขาได้เลย และอีกอย่าง คุณทำงานพัฒนาชุมชนนะ ไม่ใช่บรรเทาภัยพิบัติ เข้าใจ แต่ดิฉันเคยผ่านการอบรมเรื่องการเกษตรกรรมและการชลประทานมานะคะ มันก็อาจจะใช่ แต่คุณมีเวลาเตรียมตัวน้อยมาก แต่ถ้าดิฉันสามารถระดมชาวบ้านให้ช่วยกัน ดิฉันว่าเราน่าจะทำได้ค่ะ แล้วคุณตาล คุณจะทำงานแทนเขาจริงๆ หรือ ค่ะผู้จัดการ ผมให้คุณลาได้ 3 วัน หนึ่ง สอง สาม 3 วันเท่านั้น ขอบคุณมากค่ะผู้จัดการ ขอบคุณมากค่ะ แต่คุณต้องกลับมาทำงานภายในวันศุกร์นะ กำฝันเนี่ยมันขำอยู่ในหัวเฮาเนี่ยน็อกๆ เฮาก็บ่ฮู้ว่ามันแป๋ว่าอะหยัง แล้วเฮาจะเยียะจาใด พายุในฝันเนี่ยมันจะเป๋นลางบ่ดีแม่นก่อลุง ทอง ฟังลุงนะ เรื่องพายุมันเป๋นเรื่องธรรมชาติ เฮาบ่สามารถตี้จะไปห้ามมันได้ ถ้าทองบ่สบายใจ๋นะ หื้อทองไปตานขันข้าวหื้อเจ้ากรรมนายเวร แล้วบ่ต้องไปกึ๊ดหยังนักนะ ทิพย์ จะไปบอกนะ คิงยังชอบไอ้เบียร์อยู่อะ โอ๊ย บ่ใจ้หรอ อุ๊ย เบียร์โบกมือหาตวย จะไปกึ๊ดเปิงหาไอ้เบียร์นัก ไอ้ตั้มมีเปื้อนเจ้านัก เดี๋ยวหาจะแนะนำหื้อคิงฮู้จัก เอาก่อ ไอ้แดงก็หล่อดีนะ แล้วอ้ายแก่ๆ อย่างตั้มก่อ โอ๊ย บ่แก่หรอก อ้ายเปิ้นดูเป๋นคนใหญ่บ่ดาย ตี้สำคัญรวยตวยเน่อ เออ คิง วันนี้อะ ไปแอ่วตวยฮากับไอ้ตั้มก่อ เผื่อจะปาไอ้แดงไปนะ เผื่อไอ้ตั้มกับไอ้แดงจะปาเฮาไปเตียวซื้อของไง แม็ก เฮาว่าคิงคออ่อนป่ะ เล็กน้อยหากก็ดีแล้วบ่าเก้าป่ะ บ่าเก้าเนี่ยนะ โอ้ย กิ๋นเบียร์สองขวดมันก็ยุบแล้วไอ้เนี่ย คิงดี คิงเก่งสมอกใดป่ะ โอ๊ย ไม่เอา อย่าล้อเขานะ เก้าหาว่าคิงอะแต่งตั๋วเป๋นกระเทย ดีแล้วกัน เออ ใส่วิกใส่กระโปรงไปโฮงเฮียนอะ บ่มีใผฮู้หรอก จ้างเต๊อะ หมู่คิงจะอู้หยังก็อู้ไปเต๊อะ ต๋าน เปิ้นบ่ฮู้ว่าเปิ้นกึ๊ดผิดก่อตี้จะปิ๊กบ้านช่วงนี้ อะหยังมากึ๊ดจาอั้นล่ะ ก็เปิ้นย้านหื้อผู้จัดก๋านบ่ปอใจ๋ แล้วก็ป้อแม่เปิ้นถ้าจะบ่ม่วนใจ๋ ถ้าหันเปิ้นปิ๊กไปบ้าน แล้วเปิ้นก็บ่ฮู้ว่าถ้าเปิ้นปิ๊กไปบ้านแล้วเปิ้นจะจ้วยอะหยังได้พ่อง แต่ถ้าใจ๋ตั๋วกึ๊ดว่าสิ่งตี้ตั๋วย้านน่ะมันถูก เปิ้นเจื้อว่าพระผู้เป๋นเจ้าอะจะจ้วยตั๋วแน่นอน ต๋าน ตั๋วยิ้มอะหยังอะ เกดฮู้ก่อ 2-3 ปี๋ตี้ผ่านมาเนี่ย ตั๋วมีความเจื้อในพระผู้เป๋นเจ้านักขึ้นขนาดเลย ก็เป๋นเพราะพระผู้เป๋นเจ้าตี้เปลี่ยนแปลงใจ๋เปิ้น แล้วก็ย้อนตี้เปิ้นมีเปื้อนดีอย่างตั๋วนะก่า เปิ้นว่าผู้จัดก๋านน่ะ เขาอะจะต้องภูมิใจ๋ในตั๋วเกดแน่ๆ เลย ตี้หันเกดอะมีความรับผิดชอบแล้วก็เสียสละเปื้อครอบครัว เนี่ยเกดอะติดสำเนียงเปิ้นไปแล้วนะ ระวังกลับบ้านไปอะ คนตี้บ้านจะเพียกหัวเน่อ เออ ก็ถ้าจะแม่นเนาะ เที่ยวเวียดนามได้กระทำมา ลักษณะการก่อตัวของพายุในครั้งนี้ กรมอุตุนิยมวิทยาเชื่อว่า เนี่ย เจ้าป้อ มันมีตางใดละกา ตี้จะหื้อผีตี้มารบกวนเจ้าไปไก๋ๆ เนี่ย อี่แก้ว เฮาก็ลองมาหลายเตื้อแล้วนา กูว่าผีตี้เปิ้นมากวนมึง เปิ้นถ้าจะใค่ได้มึงไปอยู่ตวย กำอั้นมึงลองเป๋นม้าขี่บ่ ลองบ่ กูจะลองถามเปิ้นหื้อ เออ บ่เอาเน่อ บ่เอาเน่อ จ้วยข้าเจ้าตวย ไล่เปิ้นไปไก๋ๆ เน่อ กูก็บ่ฮู้ว่าจะเยียะจาใดแล้วนา มึงจะเจิญเปิ้นไปเยียะหยัง มึงยังบ่เลี้ยงดูเปิ้นไว้ เปิ้นจะได้จ้วยปกปักฮักษามึง เผื่อไปแผวครอบครัวของมึง มึงจะได้มีเงินมีทองมีกิ๋นมีใจ๊ แต่กะ ก็เปิ้นเป๋นผีลูก เจ้าก็กั๋วก่า ไอ้น้อย คิงบ่กั๋วพายุตังฮ้องกา ใผพ่องจะบ่กั๋วบ่ท้อง อะหยังจะเกิดขึ้นกับฮากับครอบครัวนะ ฮาว่าองค์พระผู้เป๋นเจ้าจะจ้วยหมู่เฮานะ หื้อป๊นจากปัญหากู้อย่าง มีของดีอะหยังบ่ ฮาขอพ่องบ่ได้กา โอ้ ท้อง ฮาแต๊นะมีองค์พระผู้เป๋นเจ้านะ เปิ้นเป๋นยิ่งกว่าของดีหัน เปิ้นเป๋นเจ้าจีวิตนะ ป้อเก๊ากู้สิ่งกู้อย่างของหมู่เฮาเนี่ย ตี้เปิ้นฮ้องกั๋นว่าสิ่งศักดิ์สิทธิ์แห่งสากลโลกน่ะ คิงเกยได้ยินก่อ เกย เกย พระผู้เป๋นเจ้าเปิ้นใหญ่กว่าลมกว่าฝนตี้จะมานี่ก่อนนะ เปิ้นจ้วยเฮาได้นะ คิงยังบ่ลองขอหื้อเปิ้นจ้วยคิงผ่อ เออ เอาอี้ก่อนบ่ เดี๋ยวฮาเอาหมูลงก่อนบ่ แล้วเฮาปิ๊กไปเถิงบ้านแล้วเฮาก้อยอู้กั๋นต่อนะเนาะ เออ ปิ๊กมาเยียะหยัง ก็เถิงว่าบ้านเฮามันบ่ปลอดภัย อย่ามาเรื่องแต๊ว่า แม่ แม่จะหื้อน้องอยู่ตังปู๊น แล้วล่าป้อล่าแม่ แล้วก็น้องเป๋นอันตรายอยู่ตังเพได้อย่างใด โอ้ บ่าเดี่ยวนี้ก๋ายเป๋นคนอย่างอี้ละกาเกต ว่าคนอื่นเหลือตั๋วเก่า แม่ บ่าเดี่ยวนี้น้องบ่ใจ้อย่างแต่ก่อนแล้ว อะหยังหลายอย่างมันก็เปลี่ยน แล้วแม่ลอเป๋นจาใดพ่อง สบายดีก่อ สบายพ่องบ่สบายพ่อง แม่ เรื่องผีสางหั้นมันยังมากวนใจ๋แม่อยู่แม่นก่อ แม่ แม่บ่ถ้ากั๋ว แม่ฮู้ก่อว่าองค์พระผู้เป๋นเจ้าอยู่กับเฮา เปิ้นจะจ้วยปกป้องเฮาจากหมู่ผีสางตึงหมด ในนามของพระเยซู ผีสางต๋นใดตี้มากวนแม่อยู่ ออกไปบ่าเดี่ยวนี้ อ๋อ มันถ้าจะไปละ น้องเยียะอย่างใดอะ ดีแต๊ดีว่า ถ้าตั๋วน้องคนเดียว น้องก็เยียะบ่ได้ แต่ว่าองค์พระผู้เป๋นเจ้า เปิ้นอยู่กับกู้คนตี้เจื้อและนับถือเปิ้น อันแม่ก็บ่ถ้าตุ๊กใจ๋ละเนาะ น้องยังบ่ดีแต๊ดีว่า โอ้ แม่โล่งอกโล่งใจ๋ น้องก็เหมือนกั๋น เวลาตี้น้องเป๋นตุ๊กข์หรือว่าน้องบ่สบายใจ๋ น้องจะขอสันติสุขจากเปิ้น น้องจะเล่าหื้อแม่ฟังแหมเมื่อลูน แต่บ่าเดี่ยวน้องขอเตียวไปผ่อหมู่บ้านเฮากำ น้องใค่หื้อครอบครัวเฮาแล้วก็หมู่บ้านของเฮา เตรียมตั๋วก่อนตี้พายุจะมา ไปเต๊อะ ไปเต๊อะ แล้วหายใจ๋ปี้มาเน่อ เจ้า ฮะ มันเป๋นอะหยังบ่ะ เป๋นหยังลูก เออ ตะคืนนะฮะ ฝันบ่ดีเว้ย ฮะฝันมันขำอยู่ในหัวฮะเนี่ย ฮะฝันว่าเป๋นเมื่อคืน มืดตึ๊ก เป๋นฝนเป๋นลม เงาดำๆ อะ ไล่ตะก้นฮะ ปะบ่ายั้ง ฮะก็บ่ฮู้ว่ามันเป๋นคนหรือแมงอะหยัง ฮะล่นปะบ่ตันนะ จั๊กแข้งฮะลงดินบ่ โอ้ ฝันบ่ดีขนาดแต๊ คิงฮู้ก่อว่ามันแป๋ว่าอะหยัง ฮะว่าลมหลวง บ่ลังเป๋นลางหื้อฮะมีอันเป๋นไปแล้วก่อ ฮะก็บ่ฮู้นะ มันยังฮะกึ๊ดเถิงนิทานเรื่องเสือเนี่ย คิงเกยได้ยินก่อ หึ เรื่องเสืออะหยังกะ ไป เตียวมาตางเพะ เดี๋ยวฮะจะเล่าหื้อคิงฟัง ในป่าอุกนะ มีป้อจายคนนึ่งนะ มันล่นหนีเสือนะ มันล่นอย่างใดมันก็ตึงบ่ตันเสือ เพราะเสือล่นไวกว่าเขาแถมนะ เขาก็เลยปะใส่เคียเส้นนึ่ง เขาก็เปียเคียนะ โดดหนีเสือไปนะ เขาก็นึกว่ามันจะป๊นแล้วนะ โอ้ เหลียวผ่อตางลุ่ม ปะจระเข้แหมละ โอ้ เขาก็กำเคียมั่นตึงนะ ย้อนเขากั๋วต๋ายนะ เขาก็เริ่มหมดแฮง เออ มีหนูสองตั๋วไต่เคียมาแหมละ ตั๋วนึ่งสีขาว ตั๋วนึ่งสีดำ มันก็แหงนเคีย ป้อเอ็กไล่หนู หนูก็ตึงบ่ไป มันก็แหงนเคียอยู่ฮะหนูนะ เขาเยียะหยังบ่ได้สักอย่างอะ แล้วก็กำเคียมั่นตึง บ่เมินเคียก็ปุด เขาก็ตกลงไป ฮาว่าเรื่องนี้อะ ฮาถ้าจะเกยได้ยินละ แต่มันแป๋ว่าจาใดฮาบ่ฮู้ ก็เสือนี่นะ มันเป๋นกรรมเวรนะ แต่คนเฮาหนีกรรมเวรตึงบ่ป๊นน่ะ เคียไม้ก็เปรียบเหมือนจีวิต หนูสองตั๋วก็เหมือนเป๋นเวลา หนูสีขาวเป๋นแม่วัน หนูสีดำเป๋นแม่คืน จ๋นเฮาต๋ายไปแล้วก็ไปตกตี้ปากจะเข้ ก็แป๋ว่า คนเฮาเมื่อต๋ายไปแล้ว จะโดนตัดสินต๋ามกรรมเวรตี้ได้เยียะไว้ จีวิตคนเฮาเนี่ย มันหนีกรรมหนีเวรตึงบ่ป๊นแต๊ๆ บ่าลังฮาจะต๋ายย้อนกับพายุกำนี้แล้วก้าบ่าน้อย ท้อง บ่ดีกึ๊ดอย่างอั้นก่า มันดีแล้วนะ ตี้คิงเข้าใจ๋จีวิตแต๊ๆ นะ ของคนเฮานะ คิงมาก่อนตี้น้ำปิงจะแห้งน่ะ เกยได้ยินก่อ กำตี้ว่า กว่าจะฮู้คิงน้ำปิงปอแห้งน่ะ ถ้าคิงฮู้ว่าคิงหนีกรรมหนีเวรบ่ป๊นน่ะ คิงหื้อพระเยซูจ้วยก่า พระเยซูเปิ้นเป๋นใผกา เปิ้นเป๋นพระผู้เป๋นเจ้า ตี้เกิดมาเป๋นมนุษย์ เกิดมาในโลกนี้ คนเฮาฮ้องจื้อเปิ้นว่าพระเยซู เปิ้นมาเปื้อใจ๊กรรมใจ๊เวรหื้อหมู่เฮา คิงแป๋ว่าจาใดนี่ เปิ้นมาใจ๊กรรมใจ๊เวรหื้อหมู่เฮาจาใด ท้อง จะว่าจีวิตนี้คิงเป๋นหนี้เปิ้นนักขนาดนะ จาตินี้คิงก็ใจ๊เปิ้นตึงบ่หมด ถ้ามีคนจะมาใจ๊หื้อคิงนะ คิงเอาก่อ ผมอะ เฮ้ย ไอ้ทอง ไอ้ บ่าเดี่ยวนะ ฮาขออู้สูกับสักหน่อยบ่ะ ตึงวันเนี่ย ฮานั่งกึ๊ดนอนกึ๊ดเกี่ยวกับพายุอันเนี้ย มันตี้มันจะเข้ามาเนี่ย มันเป๋นลางบ่ดีบ่ ฮากั๋วโลกจะแตกแล้วเฮ้ย สมหวัง กึ๊ดนักล้ำไปก้า พายุตี้เปิ้นลือกั๋นนะ มันก็ลือไปจะอั้นเนาะ แต่ว่ารัฐบาลเปิ้นหื้อเฮาเกียมตั๋ว ตี้จะไปกั๋วมันนัก กั๋วมันจะมาเถิงบ้านเฮาเนี่ย มันก็บ่แฮงนักก้า เฮ้ย แต่มันบ่ใจ้นะ อันนี้มันเป๋นพายุไต้ฝุ่นนะ มันแฮงขึ้นมาตึงวันตึงวันเลย คิงฮู้ก่อ เจียหากา เจียหา บ่าเดี่ยวเนี่ยมันมาแล้วนะ มันใหญ่ มันแฮงเหลือกู้เตื้อนะ มันมาแล้วนะ บ่าเดี่ยวเนี่ย ยังสาบกิ่งมันอยู่นะ นะ ว่าห้านี่หมดไปกี่โกงแล้วบ่ะ โอ้ ปิ๊กอะ จะฟ้าวปิ๊กไปไหน จะปิ๊กบ้านฮะ จะปิ๊กละ ฮาว่าไอ้น้อยหื้ออู้ล้างหัวสมองทิ้งหมดแล้วบ่เฮ้ย ไอ้น้อยมันอู้อะ มันบ่ดีกา เออ เกต พระเยซูเปิ้นจะแต๊นะ ผีสางอะหยังก็มารบกวนแม่อะ อัน แม่เจิญหื้อเปิ้นเข้ามาเป๋นผู้ดูแลชีวิตแม่บ่ แล้วจะหื้อแม่เกียมครัวอะหยังไว้ก่อ แม่บ่ต้องเกียมอะหยังสักอย่าง เพียงแต่แม่นับถือเปิ้นแต๊ๆ ตี้ใจ๋ และกำนี้ถ้าแม่มีอะหยัง แม่ก็ตั้งจิตภาวนาขอพรจากเปิ้น หื้อเปิ้นเข้ามาเป๋นผู้ปกป้องดูแลชีวิตของแม่ สาวนักเว้ย เจเจ อะ เจเจอะ เจเจอะ นี่ จวนน้องดาวไปเหรอ น้องดาวไปเหรอ นี่ น้องดาวไปเหรอ โอ้ ตั้ม เหล้ามันเสี้ยงแล้วอะ กำเดียวคิงอะ จวนน้องดาวไปซื้อเหล้าตี้หน้าปากกองครับ แล้วก็แวะซื้อสไปร์ ซื้อโค้กมาฝากน้องทิพย์มันตวย ได้อีกอะ อะไร จวนน้องดาวไป ป่ะ น้องดาว เจ้า เดี๋ยวไปกับอ้าย ดาวไปตวยบ่ได้กา คิงอยู่เนี่ยนะ เดี๋ยวฮามาก กำเดียวบ่ได้ อยู่นี่ครับ น้องทิพย์บ่กั๋วอ้ายก้า บ่กั๋วแล้วเจ้า เฮ้ย นี่ น้องทิพย์เกยหันโทรศัพท์รุ่นนี้ก่อ มันก่ำลังออกมาใหม่นะ น้องทิพย์ใค่ได้ก่อ บ่ใค่ได้อะเจ้า มีใจ๊อยู่แล้วเจ้า ดูเรื่องหยังอะ น้องขอตั๋วเข้าห้องน้ำก่อนนะเจ้า เฮ้ย เกต ป้อดี ดีเจ้า น้องปิ๊กมาบ้านเฮาอะหยังลูก น้องยังบ่อยู่ในเวียงปู๊น บ่าเดี่ยวบ้านเฮามันบ่ใค่ปลอดภัยนะลูก น้องเป๋นห่วงตังบ้าน น้องใค่ปิ๊กมาจ้วยป้อกับแม่ แล้วก็หมู่บ้านของเฮาโตย น้องจะจ้วยบ้านเฮากา เจ้า เออ ตะกี้ป้อหันน้องกับแม่นั่งสวดหรือว่านั่งอะหยังกั๋นนะลูก อ๋อ เฮากำลังนั่งตั้งจิตอธิษฐานขอปอนจากพระผู้เป๋นเจ้า น้องนับถือพระผู้เป๋นเจ้าแล้วกาลูก เจ้า น้องมอบชีวิตของน้องหื้อเปิ้นดูแล แล้วเปิ้นก็ดูแลน้องอย่างดีมาโดยตลอด ตานเปื้อนของน้องเล่าเรื่องของพระผู้เป๋นเจ้าหื้อน้องฟัง คลิปโทรมา กำเดียวนะลูก เจ้า ฮัลโหล ป้อ ป้อ มาฮับน้องก่อ ทิพย์ พูดดังๆ ลูก ป้อบ่ได้ยิน ทิพย์ มีเมียป้อ หอพักสีชมพูห้องเบอร์ 3 ทิพย์ ป้อมาฮับน้องไวๆ เน่อ อะหยัง อะหยัง ป้อจะไปบ่าเดี่ยวเนี่ย ป้อมาลูก เป๋นหยัง เป๋นหยัง บ่ฮู้นะ แล้วจะหื้อน้องกับแม่แย่หยังพ่อ ตั้งจิตอธิษฐานเลย ที่อยู่เข้าห้องน้ำเมินน่ะ เป๋นหยังก่อ โอ้ เป๋นหยังอะ น้องทิพย์ไปไหน บ่ดีเนี่ย เรื่องมันยุ่งยากได้ก่อ เดี๋ยวๆ มันก็ดีเอง ทำตั๋วสบายๆ เจื้ออ้าย มานี่ โอ๊ย เจ้า พอแล้ว ปิ๊กไปเลย ปิ๊กมา ปิ๊กมาสู้กับพายอย่างลูกผู้ชายดีกว่า ว่าแล้วไม่ได้พี่สาวที่รักหรอก ฮะ ไป ปิ๊กไปนะ ไป มานี่ เฮ้ย มานี่ เฮ้ย มานี่ โอ๊ย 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 พี่ป้อ พี่ป้อ เข้าใจ๋มาตางนี้ไวๆ เร็ว มาตางนี้เร็ว เป๋นอะหยังอะลูก ฮะ เป๋นอะหยังอะ ฮะ เป๋นจะไดเนี่ย เข้าใจ๋ไวๆ เฮ้ย เอาเฮ้ย ป้อก็กิ๋นแหนงขนาด ตี้ป้อจ้วยลูกหยังบ่ได้เลย เก้าเฮ้ย ป้อบ่น่าอู้กับคิงเลย ว่าคิงบ่ใจ้ลูกป้อจายแต๊ มันเป๋นกำอู้ของคนขี้เมา คนขี้เหล้าอย่างป้อ ป้อมันบ่ใจ้ลูกป้อจายแต๊ลูกเอย ลูกป้อจายแต๊เนี่ย ก็ต้องมีความฮับผิดชอบกับครอบครัว กับลูกกับเมีย ป้อมันคนบ่ดี ป้อมันเป๋นคนตี้บ่ได้เรื่องเลย แม่เจื้อว่าพระเยซูจะจ้วยหื้อรอดปลอดภัยจากอันตราย หื้อรอดได้ ป้อว่าต๋อนนี้นะ เฮามาอธิษฐานขอพรจากพระเยซูกั๋นบ่ เอาเลยป้อ หื้อป้อนำเฮาอธิษฐานเลย พระเยซู หมู่เฮาขอจ้วยเฮาหน่อยเน่อ ขอจ้วยหื้อหมู่เฮาป๊นจากภยันตรายต่างๆ และพายุตี้ก่ำลังจะมาเนี่ย ขออย่ามาก้ำก๋ายครอบครัวเฮาตวยเน่อ ก็ใจ๊ได้ลุง น่าจะใจ๊ได้อยู่ มันดีมอกใดตี้ยังหายใจ๋ บ่มีบังเอิญตี้โลกแก่นนี้ สำมันสำหาย สำเนียงบ่ดี ขอบคุณจ๊าดนักเน่อหมู่เฮาตี้มาจ้วยกั๋น ตี้มาอู้มาปรึกษากั๋น เฮาตึงฮู้ว่าคนบ้านเฮาเนี่ยเป๋นกั๋น เฮาจะจ้วยกั๋นกั้นน้ำเนี่ย ตี้พายุมันจะมาเนี่ย หื้อมันหันไปตางอื่น ป๋ายบ่ปอเนี่ย เฮาจะจ้วยกั๋นแป๋งบ้านแป๋งจองเฮาเนี่ย หื้อมันแข็งแรงก่อนตี้ลมมันจะปั๊ดมา แม่นก่อหมู่เฮา เอาอี้บ่ อ้ายสมหวัง เกียรติ ป้าบัวเขียว ป้าบัวคำ ไปเตรียมกระสอบทรายบ่ ต้องหันกั๋นไปเซาะไม้มาปักๆๆ เนี่ย มันดีมอกใดตี้ยังหายใจ๋ บ่มีบังเอิญตี้โลกแก่นนี้ สำมันสำหาย สำเนียงบ่ดี หมู่ผีเริงรำ พระเจ้าบ่ยอม ป้าทอง คิงฮู้ก่อ เฮาบ่ใจ้ได้อยู่ตั๋วคนเดียวนะ อะหยังอะ กำสอนพระผู้เป๋นเจ้า เออ นะ แล้วมันเขียนกำสอนของพระเจ้าหื้อป้อไว้เนี่ย ว่าร้องอย่างใดเนี่ย เออ องค์ องค์พระ องค์พระ เมื่อกี้แม่นี่ก็หันคนละ แล้วเปิ้นอ่านคนเดียว องค์พระผู้เป๋นเจ้า เป๋นตี้ก๋ำบังเข้มแข็งของลูก ลูกบ่กั๋ว แม้ต๋อนตี้พายุพัดกระหน่ำเข้ามาในชีวิต ลูกวางใจ๋ในพระองค์ องค์พระผู้เป๋นเจ้า เฮาเจื้อว่าพระองค์จะปกป้องคุ้มครองหมู่เฮา หื้อรอดป๊นจากภยันอันตรายกู้สิ่งกู้อย่าง โอ้พระเยซู จ้วยหื้อปลอดภัยกำเต๊อะ จากสถานการณ์พายุที่ผ่านมา ทำให้พื้นที่ทั่วทั้งภาคเหนือของประเทศเวียดนาม ลาว และไทย ได้รับความเสียหายเป็นอย่างมาก ประชาชนที่ได้รับความเสียหายทางภาคเหนือของประเทศไทย ได้ร่วมมือกันปรับปรุงพื้นที่ให้กลับคืนสู่สภาพเดิมโดยเร็วค่ะ อาจจะไม่ใช่ลูกผู้ชาย เจ้าตั้งใจไว้ อาจจะไม่ใช่พ่อที่ดี ฮ้อง ฮ้อง บ่มีแล้วเฮ้ย โต้งไอ้ไซอะ ฮะ ตึงฝนตึงลมตะคืนน่ะ โอ้ โธ่ โธ่ โอ้ ปะ หลายคนเขาก็ทายทัก ว่ารักของพ่ออยู่ไหน หัวใจพ่อจะชะงัก รักของ โอ้ ใช่ เป๋นจาใดพ่อง บ่าเดี่ยวเนี่ย หมู่ฮาเขามาจ้วยเนี่ย จะหื้อเยียะหยังพ่อง กำเวรหื้อใหญ่ตวยฮาตันแล้วบ่เฮ้ย ชีวิตคนเฮานะ บ่ต้องถูกยึดติดกับกรรมกับเวรแหมแล้ว องค์พระผู้เป๋นเจ้า ครอบครัวเฮาขอขอบพระคุณตี้ประทานน้ำฟ้าน้ำฝน และหื้อครอบครัวเฮาเกี่ยวข้าวได้นัก และป๊นจากภยันตรายทั้งปวง ขอบคุณตี้จ้วยลูกบ่หื้อกั๋ว และตี้บ่หื้อผีมารมารบกวนแหมแล้ว ขอบคุณพระผู้เป๋นเจ้า ตี้นำครอบครัวลูกมาฮู้จักกับพระองค์